발환자 연결 이것에 새는데요. 오링을 좀 바꿔보고요. 엔진 오일은요, 중간에 있습니다. 기아 오일은 충분히 있고요. 언덕을 올라간다거나 조금 험난한 길에는요 소리가 많이 나가지고 점검을 하고 있는데, 일단 이제 불안자는 오링을 교환해서
누유를 막았고요. 그 다음에 이제 벨트도 이상이 없고, 오일도, 미션 오일도 이상이 없고, 그 다음에 이제 조인트가 이제 한쪽이 조금 많이 손상이 된 것 같아요. 그리스를 좀 보충할게요. 현재 그리스 조인트의 그 그리스 한쪽이 많이 그 열받아 있는 것 같아요. 그래서 뒷바퀴를 세워가지고 앞쪽에 그리스 밑부를 지금 찾고 있습니다. 이게 부러졌네. 이게 좀 부러졌어요. 이게 덜컹거리는 소리가 나는 거예요. 이 덜컹거리는 소리 원인이 말이죠. 이게 부러져가지고 이게 여기 닿으면서 나는 소리 이거 같습니다. 여기서 이게 지금 여기 붙어 있어가지고 이렇게 벌어져 있던 거예요. 이게 이렇게. 이 밑에가 많이 달았구먼. 그냥. 여기서 이어가 닿았어 이래. 밑에가. 그러니까 이제 이게 계속 깎아 먹은 거야. 여기 많이 깎아 먹었네. 호이로. 맞아. 그러면 다행이고. 아유. 맞문다. 안 보여. 뒤에서 봐가지고 잘 안 보이더라고요. 이거 기름 새는 거 하고 이거 하고 두 가지 했네. 그러고 보니까 여기 가운데 구리스 치고. 네. 이제 어디 그 사람이 저 곳이 있다 인다면. 천천히 이 장구를 뻑뻑해요? 아니요. 동생용하지.
응. 깜빡이는 들어와요. 이쪽에서 들어오는데, 이 짝은 들어오고, 들어오네. 깜빡이 켜봐요, 깜빡이. 새로 가는 건 들어와. 아, 들어오고, 다 들어오네. 정도 빌까지 절단 하세요. 저것도 까 진짜